অনেকেই এটা মনে করেন যে বর্তমান সময়ের সিলেটি আঞ্চলিক নাটকের জনপ্রিয় অভিনেতা এবং অভিনেত্রী আক্কেল আলী এবং চুমকির মধ্যে রিলেশনশিপ আছে, যেমনটা আগে মনে করা হতো তেরা মিয়া এবং কাজলির বেলায়। তারপর কাজলির বিয়ের পর এই কথাগুলা মানুষ ভুলে গিয়েছিল, কিন্তু বর্তমানে আক্কেল আলী এবং চুমকির বেলায় এই কথাবার্তাগুলো বেশি দেখা যাচ্ছে। তো এটা নিয়ে গতকালকে আক্কেল আলী লাইভে এসেছিলেন এবং এই বিষয়টা নিয়ে তিনি কথা বলেছেন। আক্কেল আলী বলেন, বর্তমান সময়ে তিনি দেখতে পাচ্ছেন বেশিরভাগ উনাদের নাটকের নিচে কমেন্ট আসতেছে আক্কেল আলী এবং চুমকিকে নিয়ে অনেক বাজে বাজে কমেন্ট, যেগুলো আসলে পড়ার মতোই যোগ্য নয়। তিনি বলেন, চুমকি এবং উনাকে নিয়ে অনেকগুলা বাজে মন্তব্য করতেছেন অনেকেই, অনেকেই অনেকভাবে লিখতেছেন। উনার আর চুমকির মধ্যে নাকি কোনো কিছু একটা সম্পর্ক আছে। তো চলুন আমরা প্রথমে উনার মুখ থেকে শুনে আসি। একটা জিনিস আজকে আপনারারে ক্লিয়ার করতাম চাইরাম আমি আমার টিমর সামনে। ইদানিং কিছু নাটকর নিচে, বিশেষ করি ঈশা মিডিয়ার নাটকর নিচে কিছু কমেন্ট যার, যে বাজেভাবে কমেন্ট, এগুলা আসলে আমি মনে করি যারা সুস্থ ধারার মস্তিষ্কর মানুষ, এরা এগুলা কমেন্ট করে না। এগুলা কিছু মানুষ আছে এগুলা কমেন্ট করার লাগি, এরা আয় ফেসবুকো বা ইউটিউবো এই বাজে কমেন্ট করার লাগি, বাজে কমেন্ট করিয়া একজন মানুষরে হেনস্থা করার লাগি। যাই হোক, আমি যে জিনিসটা, চুমকি ইনো খাড়া আছইন আজকে, আমি সবার সামনে আজকে জিনিসটা ভাঙতাম চাই। বিগত কিছুদিন ধরি খুব বাজে বাজে কিছু কথা আপনারা লেখরা ঈশা মিডিয়ার, আমার নাটক না, ঈশা মিডিয়ার নাটকর নিচে। আপনারারে যারা এই জিনিসগুলা যারা লেখরা, এরারে ক্লিয়ার করার লাগি। আমি আর চুমকি জাস্ট কিন্তু আমরা দুইজন বালা ফ্রেন্ড এবং একলগে দীর্ঘদিন ধরি কাজ করিয়ার। চুমকি আর আমি নাট্যালোকে একসাথে কাজ করছি, নাট্যালোকর সদস্য ইনো দীপনও আছইন। আমরা খুব বালা ফ্রেন্ড। আমরার ভিতরে এর থাকি বেশি অন্য কোনো সম্পর্ক নাই। আর যেটা আজে বাজে কথা অর, এই ধরনের কিচ্ছু নাই। আমি তো আমার সারা সবার গ্রুপর সামনে কইরাম। এরা কই পায় এই কথাগুলা? আমার কথা হইলো, এরা কই পায় এই বাজেগুলা কথা, কথাগুলা এরা ছড়ায়? আসলে আপনারারে কইরাম, এই একজন মানুষর রেপুটেশন খারাপ করা ঠিক নায়। আমি একজন গভর্নমেন্ট এমপ্লয়ি, আমার একটা ইজ্জত আছে। আমারে লইয়া যদি এরা টানা হেঁচড়া করইন, তাইলে আমার নিজর ইজ্জতও ধরে। চুমকি বেচারির, তাইনও মেরিড, তান বাচ্চা কাচ্চা আছে, তানরে লইয়া এই ধরনের বাজে মন্তব্য করলে আসলে আমরার খারাপ লাগে, ইগুত লাগে। আপনারা সবার প্রতি অনুরোধ, না জানিয়া কেউ কিচ্ছু লেখবা না। না জানিয়া কিন্তু কেউ দোয়া করা ওটা কিন্তু ঠিক নায়। তো আপনারা যদি কিছু জানার থাকে, আমি তো আমার লাইভো আমার নাম্বার দিছি, আমার কাছে জানবা, আমার কাছে জানিয়া কমেন্ট করউক্কা। ই না জানিয়া কেনে আন্তাজি লেখালেখি কররা? আমি দেখছি খুব বাজেভাবে ইদানিং লেখা অর ঈশা মিডিয়ার নাটকর নিচে। এই জিনিস, এটা চক্রান্তর শিকার, আমি যেটা মনে কররাম। আপনারার জ্ঞাতার্থে আমি জানাইরাম যে আমরার ভিতরে এই ধরনের কোনো সম্পর্ক নাই, আমরা জাস্ট দুইজন খুব বালা ফ্রেন্ড। তো আপনারা তো শুনতেই পারলেন ওনাদেরকে নিয়ে কি কি বাজে মন্তব্য করা হচ্ছে। আশা করি বুঝতে পেরেছেন। চ্যানেলে নতুন হলে সাবস্ক্রাইব করে নেবেন। দেখা হবে আর একটা নতুন ভিডিওতে। তার আগ পর্যন্ত সবাইকে টেক কেয়ার, আল্লাহ হাফিজ and by by.